นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานในการประกอบพิธีปลูกต้นพระศรีมหาโพธิทศมาราชบพิตร โดยมีนางนันทพร สอนศรีวิชัย นายกเหล่ากาชาด และก็ประธานแม่บ้านมหาดไทยจังหวัดยโสธร รองผู้ว่าราชการจังหวัดยโสธร ศาล ทหาร ตำรวจ ตลอดจนเจ้าหน้าที่ และก็ประชาชนชาวจังหวัดยโสธร ร่วมประกอบพิธี ซึ่งพระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทานต้นพระศรีมหาโพธิ์ เพื่อเชิญไปปลูกในพื้นที่ 77 จังหวัดพร้อมกันทั่วประเทศ เนื่องในวันวิสาขบูชา โดยพระศรีมหาโพธิทศมาราชบพิตร มีความหมายว่าพระศรีมหาโพธิ์พระราชทานจากพระบาทสมเด็จพระเจ้าอยู่หัว ในส่วนของจังหวัดยโสธรก็ได้เชิญไปปลูกที่บริเวณมณฑลปลูกมหาวิทยาลัยมหามกุฏราชกุมาร ที่อำเภอเมืองจังหวัดยโสธรนั่นเองค่ะ